హాయ్ గాయ్స్, ఎలా ఉన్నారు? సరే, గోవాకెళ్దామా? గోవా అనగానే అందరికీ గుర్తొచ్చేది బీచెస్, పార్టీస్, సన్‌సెట్స్ కదా! గోవా బియాండ్ ద ఆర్డినరీ ఎక్స్‌పీరియన్స్ చేద్దామని పొద్దున్నే రోడ్ ట్రిప్ స్టార్ట్ అయిపోయాము. కొన్నిసార్లు డెస్టినేషన్ ఎలా ఉంటుందో తెలీదు. కానీ ఆ జర్నీలో ఉండే మజానే వేరు కదా! ఆ రోడ్స్, ఆ మార్నింగ్ డ్రైవ్, మాన్సూన్ వెదర్, పక్కన నేచర్ అండ్ మనకు కావాల్సిన ఫ్రెండ్స్ అండ్ కబుర్లు. ఇంకా ఎంత దూరం, ఇంకా ఎంతసేపు, ఆ పాట పెట్టొచ్చు కదా అనే కాన్వర్జేషన్స్. అలా ఎంజాయ్ చేస్తూ మధ్యలో ఒక దగ్గర లంచ్‌కి ఆగి, తర్వాత అక్కడ ఫ్రెష్‌గా జామకాయలుంటే జామకాయలు తీసుకొని, ఒక ప్లాన్ లేదు. అడ్వెంచర్‌లా ట్రై చేద్దామని చెప్పి చాయ్ తాగేసి ఫైనల్లీ రీచ్ అయిపోయాము. కానీ స్టోరీ ఇప్పుడే స్టార్ట్ అయింది.